بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. މަގޭ ސުވާލަކީ ޕްރޮގްރާމްގެ 68 ވަނަ އެޕިސޯޑު ބައްލަވަމުން ގެންދަވާ އަޅުގަނޑުމެންގެ ލޮބުވެތި އެންމެހާ އަޚުންނާ އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، މި ޕްރޮގްރާމަކީ ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކު ތިއްބެވި އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޚުންނާ އުޚްތުންގެ ހިތްޕުޅުގަ އުފެދޭ ދީނީ ސުވާލުތަކަށް ޖަވާބު އެރުމުގެ މަޤްޞަދުގަ ފެށިގެން ކުރިޔަށްދާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ބޭފުޅުން ދުވަހެއް ދުވަހަކަށް އިތުރުވަމުން އަންނަ ކަމަށް އަޅުގަނޑުމެންނަށް ވަނީ ވަރަށް ބޮޑަށް ފާހަގަކުރެވިފަ. އެ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެކަމާ އުފާކުރާ ކަމެއް. އޭގެ ސަބަބުން މި ޕްރޮގްރާމަށް ލިބެމުންދާ ސުވާލުތައް ވެސް އެއްދުވަހުން އަނެއް ދުވަހަށް އަންނަނީ އިތުރުވަމުން. ހަމަ ކޮންމެ އެޕިސޯޑެއްގަވެސް އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ ވީހާވެސް ގިނަ ސުވާލުތަކަށް ޝޭޚް މެދުވެރިކޮށް ޖަވާބު އެރުވޭތޯ އަޅުގަނޑު މި މަސައްކަތް ކުރަނީ. އެހެން ނަމަވެސް ކޮންމެ ރެއެއްގަވެސް އެބަ ބާކީ ހަމަ ސުވާލުތަކެއް އެބަ އޭގެ ދެން އަންނަ އެޕިސޯޑެއް އެބަ ދޭ. މިރޭގެ ޕްރޮގްރާމްގަވެސް މި ފަށާގަންނަނީ ކުރިން ރޭގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެންނަށް ޖަވާބު ނުދެވޭ ހުރި ސުވާލުތަކާގެން. السلام عليكم ޝޭޚް. وعليكم السلام ورحمة الله وبركاته. ޝޭޚް، މިރޭގެ މި ފުރަތަމަ ސުވާލެއްގެ ގޮތުގަ މިއޮތީ މައްޔިތާ ސުވާލު ކުރެވެން ފަށާނީ ކޮން ވަގުތަކުތޯއޭ؟ ވަޅުލީމާތޯއޭ ނުވަތަ ހަމަ ފުރާނަ ދާ ހިސާބުން ވެސް ސުވާލު ކުރެވެން ފަށާނެތޯއޭ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އަދި މިރޭ އެންމެ ފުރަތަމަ ކުރީރޭގެ ބޭފުޅެއްގެ ސުވާލުގެ ޖަވާބަށް ކުޑަ ތަންކޮޅެއް އިތުރު ކޮށްލާނަން. އާދެ، ކުރީރޭގަ ބޭފުޅަކު ސުވާލު ކުރައްވާފަ މީނީ ރޭގަނޑުގަ ކިޔުން މި އޮންނަނީ 100 އާޔަތްތޯ ނުވަތަ 1000 އާޔަތްތޯ؟ އަދި އަޅުގަނޑުމެން ޖަވާބުގަ ދީފަވާނެ، ނިދުމުގެ ކުރިން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ސާބިތު މިވަނީ ސަޖިދަ ސޫރަތާ މުލްކު ސޫރަތް ކަމަށް. ދެން އަދި އޭގެ އިތުރުން ވެސް އެބަހުރި ސާބިތުވަން ބައެއް ސޫރަތްތައް. އެއީ އިސްރާ ސޫރަތާ ޒުމަރު ސޫރަތް ވެސް ސާބިތު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަރިހުން ނިދުމުގެ ކުރިން ކިޔުމަށް. އެހެންވީމާ އެއީ ސަޖިދަ ސޫރަތާ، މުލްކު ސޫރަތާ، އިސްރާ ސޫރަތާ، ޒުމަރު ސޫރަތާ، އަދި އޭގެ އިތުރުން ކާފިރޫން ސޫރަތް ވެސް ސާބިތު، ހަމަ އެފަދައިން އާޔަތުލް ކުރުސި ވެސް ސާބިތު، އިޚްލާޞް، ފަލަޤި، ނާސް މި ތިން ސޫރަތް ވެސް ސާބިތު ނިދުމުގެ ކުރިން. ދެން ޙަދީޘްގަ އައިސްފަ އެބައިން ރަސޫލުﷲ ޙަދީޘް ކުރައްވާފަ މިވަނީ، من قام بعشر آيات، من قام بعشر آيات لم يكتب من الغافلين. ރޭގަނޑު 10 އާޔަތް ކިޔަވައިގެން ދަމު ނަމާދު ކޮށްފި މީހާ އޭނާ ޣާފިލުންގެ ތެރެއިން ނުލިޔުއްވޭނެ. ومن قام بمائة آية يكتب من القانتين. އަދި ރޭގަނޑު 100 އާޔަތް ކިޔަވައިގެން ދަމު ނަމާދު ކޮށްފި މީހާ އޭނަ ޤާނިތުންގެ ތެރެއިން ލިޔެވިގެންދާނެ. މާނައަކީ ކިޔަމަންތެރިކަމާއެކު ﷲ ގެ ޙަޟްރަތުގަ ހުއްޓި ހުންނަ މީހުންގެ ތެރެއިން، ހުއްޓި ތިބޭ މީހުންގެ ތެރެއިން އޭނަ ލިޔެވިގެންދާނެ. ومن قام بألف آية. އަދި 1000 އާޔަތް ކިޔަވައިގެން ދަމު ނަމާދު ކޮށްފި މީހާ، يكتب من المقنطرين، އޭނާ ލިޔެވިގެންދާނީ ހެޔޮކަންތައްތަކުގެ ފުނިވަރު ޙާޞިލު ކުރި މީހުންގެ ތެރެއިން. ހެޔޮކަންތައްތަކުގެ ފުނިވަރު ޙާޞިލު ކުރި މީހުންގެ ތެރެއިން. މި ރިވާޔަތުގަ މީނީ ދަމު ނަމާދުގެ ވާހަކަ އައިސްފަ، ދަމު ނަމާދުގެ އަދަދަށް އާޔަތް ކިޔެވީމާ އެ އަޖުރު ލިބިގެންދާ ކަމަށް. ދެން ބައެއް ރިވާޔަތްތަކުގަ އެބަހުރި من قرأ عشر آيات في ليلة. ރޭގަނޑެއްގަ 10 އާޔަތް ކިޔަވައިފި މީހާ. ހަމަ އެގޮތަށް ރޭގަނޑެއްގަ 100 އާޔަތް ކިޔަވައިފި މީހާ، ރޭގަނޑެއްގަ 1000 އާޔަތް ކިޔަވައިފި މީހާ. އެގޮތަށް ވެސް އެބައިން އައިސްފަ ބައެއް ރިވާޔަތްތަކުގަ. އެހެންކަމުން ބައެއް ޢިލްމުވެރިން، އިމާމު ނަވަވީ އަދި އިމާމުލް މުންޒިރީ އަދި އެނޫން ވެސް ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ މި ރިވާޔަތްތަކުން އެ ދަލީލު ކުރަނީ ރެޔާ ދުވާލު ޤުރުއާން ކިޔެވުމުގެ މާތްކަމުގެ މައްޗަށޭ. މާނައަކީ އަބަދުވެސް ޤުރުއާން ކިޔެވުންމަތީ ދެމިތިބުމުގެ މާތްކަމުގެ މައްޗަށޭ މި ރިވާޔަތްތަކުން އެ ދަލީލު ކުރަނީ. އެހެންކަމުން ނިދުމުގެ ކުރިން ވެސް އަދި ނަމާދަށް ފަހުގަ ވެސް ނަމާދުގެ ތެރޭގަ ވެސް ހަމަ މި އަދަދަށް އާޔަތްތައް ކިޔެވީމާ އެ އަޖުރު ލިބިގެންދާނެ އޭނާއަށް. މާނައަކީ 10 އާޔަތް ކިޔަވައިފި މީހާ ޣާފިލުންގެ ތެރެއިން ނުލިޔުއްވޭނެ. 100 އާޔަތް ކިޔަވައިފި މީހާ އޭނާ ޤާނިތުންގެ ތެރެއިން ލިޔެވިގެންދާނެ. ހަމަ އެފަދައިން 1000 އާޔަތް ކިޔަވައިފި މީހާ އޭނާ މުޤަންޠަރީންގެ ތެރެއިން ލިޔެވިގެންދާނެ. މާނައަކީ ހެޔޮ ކަންތައްތަކުގެ ފުނިވަރު ޙާޞިލު ކުރި މީހުންގެ ތެރެއިން ލިޔެވިގެންދާނެ. މިގޮތަށް އައިސްފަ މިހިރީ. އެހެންކަމުން ރޭގަނޑު ނިދުމުގެ ކުރިން ކިޔެވި ކަމުގަ ވިޔަސް، ދަމު ނަމާދުގަ ކިޔެވި ކަމުގަ ވިޔަސް، އެކަމަކު ގިނަ ޢިލްމުވެރިން ބުރަވެ ވަޑައިގެންފަ ވަނީ ދަމު ނަމާދުގެ ކިޔެވުމޭ އަސްލު ބޮޑަށް އޭގެން ދަލީލު އެ ކުރަނީ. ދަމު ނަމާދުގެ އަދަދަށް އާޔަތްތައް ކިޔެވީމާ އެ އަޖުރު ލިބިގެންދާ ކަމަށޭ. އެމަ އެއީ އެންމެ ރާޖިޙު ގޮތަކީ ދަމު ނަމާދުގެ އަދަދަށް އާޔަތް ކިޔެވީމާ އެ އަޖުރުތައް ލިބިގެންދާނެ ކަމަށް. އާދެ، ދެން ތި ސުވާލުގެ ޖަވާބަށް ހިނގާ ދަމާ. މައްޔިތާޔާ ސުވާލު ކުރެވޭ މި ފަށަނީ މައްޔިތާ ފަސްދާނު ލެވުމަށްފަހުގައޭ. އާންމު ގޮތެއްގަ މައްޔިތާ ފަސްދާނު ލެވުމަށްފަހުގަ މައްޔިތާޔާ ސުވާލު ކުރެވެން ފަށާނީ. ފަސްދާނު ލާފަ މީސްތަކުން އެނބުރި ދާ ވަގުތުގައި ﷲ ގެ ނަބިއްޔާ މައްޔިތާ ފަސްދާނު ލައްވާފައި ކަލޭގެފާނު ވަޑައިގަންނަވަމުން ކަލޭގެފާނު އަޞްޙާބު ބޭކަލުންނަށް ވިދާޅުވަނީ، اسألوا له التثبيت. އޭނާ ސާބިތުކަން ދެއްވުމަށް އެދި ދުޢާ ކުރާށޭ ތިޔަބައިމީހުން، فإنه الآن يسأل. މިހާރު އޭނާ ސުވާލު ކުރެވެމުން ދާނެ. އެ ފަސްދާނު ލައްވާފަ ވަޑައިގަންނަވަމުން. ފަސްދާނު ލައްވާފަ ކަލޭގެފާނު ވަޑައިގަންނަވަމުން އެގޮތަށް ކަލޭގެފާނު ވިދާޅުވެފަ ވަނީ. އެހެންކަމުން އާންމު ގޮތެއްގަ ފަސްދާނު ލުމަށްފަހުގަ ސުވާލު ކުރެވެން ފަށާނީ. ދެން މިހާރު މީހުން އެބަ މަރުވޭ ތަފާތު ހާލަތްތަކުގަ. އަނދައިގެން ވެސް މަރުވެގެން އެބަދޭ. ކަނޑަށް ޣަރަގުވެގެން މަރުވެގެން އެބަދޭ. ހަމަ އެފަދައިން އެކި ހާލަތްތަކުގަ މީހުން ޖަނަވާރެއް، މިނިކާ ޖަނަވާރެއް ކައިލައިގެން މަރުވެގެން އެބަދޭ. މިގޮތަށް އެބަ މަރުވެގެން އެބަދޭ. އެމީހުންނާ ސުވާލު އަންނާނީ ކިހިނެއްތޯ؟ އެމީހުންނާ ސުވާލު އަންނާނީ ކިހިނެއްތޯ؟ ދެން އޭގަ ނެތް އަޅުގަނޑުމެންނަކަށް އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވާފައެއް. ކޮންމެ ގޮތެއްވިޔަސް އެމީހަކަށް ބަރުޒަޚު ޤާއިމްވެގެން ދާނެ. ބަރުޒަޚު ޤާއިމްވެގެން ދާނެ، ކޮންމެ ތަނެއްގަ ކޮންމެ ހާލަތެއްގަ އޭނާ މަރުވި ކަމުގަ ވިޔަސް. ކޮންމެ ތަނެއްގަ ކޮންމެ ހާލަތެއްގަ އޭނާ މަރުވި ކަމުގަ ވިޔަސް، ހަމަ ބަރުޒަޚު ޤާއިމްވެގެން ދާނެ އޭނާޔަށް. އެއީ ވާނެ ގޮތެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އެކަން އަޅުގަނޑުމެންނަށް ބަޔާން ކޮށްދެއްވާފައެއް ނެތް. ﷲ ހުރިހާ ކަމެއްގެ މައްޗަށް ކުޅަދުންވަންތަ. ﷲ ހުރިހާ ކަމެއްގެ މައްޗަށް ކުޅަދުންވަންތަ. އެއީ ކަނޑަށް ޣަރަގުވެގެން ދިޔަ ކަމުގަ ވިޔަސް ހަމަ އޭނާ ބަރުޒަޚު ޤާއިމްވެގެން ދާނެ. އެއީ ﷲ އިރާދަ ކުރެއްވި ގޮތަކަށް. އެ އަޅުގަނޑުމެންނަކަށް އެނގޭ އެއްޗެއް ނޫން، ޣައިބުގަވާ ކަންތައްތައް އެއީ. އަދި އަލިފާނުގަ އަނދައިގެން ދާ މީހާވެސް ހަމަ ބަރުޒަޚު ޤާއިމްވެގެން ދާނެ. އަދި ޖަނަވާރެއް ކައިލާ މީހާވެސް ހަމަ ބަރުޒަޚު ޤާއިމްވެގެން ދާނެ. ހަމަ އެ ސުވާލު އޭނާއަށް ވެސް ކުރެވިގެން ދާނެ. ދެން ބައެއް ޢިލްމުވެރިން އެބަހުރި މިކަމާ ބެހޭގޮތުން ބަހުސް ކުރައްވާފަ. މިސާލަކަށް ކަށްވަޅުގެ ސުވާލު ކުރެވިގެން ދާނެ. ކަށްވަޅުގެ ކަންތައްތައް މި އަންނަނީ ފުރާނަޔާއޭ. ފުރާނަޔާއޭ އަންނަނީ. އެގޮތަށް ބައެއް ޢިލްމުވެރިން ވިދާޅުވެފަ ވަނީ އެ ގިނަ ބަހުސްތަކުން ރައްކާތެރިވުމަށްޓަކާ. އެއީ މިފަދަ ބަހުސްތައް އެބަ އާދޭ. މި ސުވާލުތައް އެބަ އުފެދިގެން ދޭ. އެބަ މައްޔިތާޔާ ކުރެވޭ ކަމުގަ ވެއްޖިއްޔާ. މިސާލަކަށް މައްޔިތާ ކަށްވަޅުގެ ޢަޒާބު ވެސް ލިބިގެން ދާނެ މައްޔިތާއޭ ބުނެފިއްޔާ، މި ސުވާލުތައް އުފެދިގެން އެބަ ދޭ. އެއީ އެކި މީހުން އެކި ގޮތަށް މި ނިމިގެން މިދަނީ. މިސާލަކަށް އަންދާލާ މީހާ ކަށްވަޅުގެ ޢަޒާބު ކިހިނެއްތޯ ހުރީ؟ އޭނާ އެއްކޮށް އަޅިއަށް އެ ހަދާލެވެނީ. އަޅިއަށްތާ އެ ހަދާލެވެނީ. ޖަނަވާރެއް ކައިލާ މީހާ އޭނާ ކުދި ކުދިވެގެން އެ ދަނީ. އެ މީހުންނަށް ކަށްވަޅުގެ ޢަޒާބު މައްޔިތާ ކިހިނެއްތޯ ދޭނީ؟ މިކަހަލަ ސުވާލުތައް ހިތުގަ އުފެދޭތީވެ މި ތަފާތު މި ޝުބުހަތަކުންނާ މި ސުވާލުތަކުން ރައްކާތެރިވުމަށްޓަކާ ޢިލްމުވެރިން ވިދާޅުވެފަނީ ކަށްވަޅުގެ ޢަޒާބާ ސަވާބު ހުރީ ފުރާނަޔަށޭ. ޤިޔާމަތްދުވަހުގެ ނަރަކައިގެ ޢަޒާބު ހުރީ ހަށިގަނޑަށާ ފުރާނަޔަށާ ދޭއްޗަށޭ. އެގޮތަށް ބައެއް ޢިލްމުވެރިން ވިދާޅުވޭ، އެއީ މި ސުވާލުތަކުން ރައްކާތެރިވުމަށްޓަކާ. އެކަމަކު ޙަދީޘްތަކަށް ބަލާއިރުގަ ހަމަ ކަށްވަޅުގެ ޢަޒާބު ވެސް ހަމަ ހަށިގަނޑަށާ އެއްކޮށް ހަމަ ލިބިގެން މިދަނީ. އެއީ ފުރާނަ އޭނާގެ ހަށިގަނޑަށް އަންނަ ކަމަށް ވެސް އެބައިން ރިވާޔަތުގައި އައިސްފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަށިގަނޑަށް ފޮނުއްވާނެ ކަމަށް ފުރާނަ ކަށްވަޅުގަ، އެއަށްފަހުގަ ނަކީރާ މުންކަރު ދެ މަލާއިކަތް ބޭކަލުން ވަޑައިގެން އޭނާ ސުވާލު ކުރައްވަވާނެ. އެމަ އެ ކަންތައްތައް އަޅުގަނޑު ބަރުޒަޚުގަ ހިނގާ ކަންތައްތަކެއް އަދި އަޅުގަނޑުމެންނަކަށް ލޮލަކަށް ނުފެނޭ. ޣައިބުގަ ހިނގާ ކަންތައްތައް އެ ކޮންމެ މީހަކަށްވެސް އެ ކަންތައްތަކާ ކުރިމަތި ލެވޭނެ، ފެންނާނެ ކަށްވަޅަށް ދިޔާމަ. ކަށްވަޅަށް ދިޔާމަ ފެންނާނީ، އޭގެ ކުރިއަކު އެއްވެސް މީހަކަށް އެތާނގަ ހިނގާ އެއްވެސް ކަމެއް ނުފެންނާނެ. އެއީ އެތާ ހިނގާ ކަންތައްތައް ފެންނަން ފަށައިފިއްޔާ މި ދުނިޔޭގެ މި އިމްތިޙާނުގެ މަޤްޞަދު ގެއްލިގެން ދޭ އެބަ. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ލޯމައްޗަށް ޣައިބު ކުރައްވާފަ ވަނީ އެތަންތާނގަ ހިނގާ ކަންތައްތައް، އެ ކަށްވަޅުގަ ހިނގާ އެއްވެސް ކަމެއް އަޅުގަނޑުމެން ބަލަން އުޅުނަސް، އަދި ކެމެރާ ބަހައްޓައިގެން ބަލަން އުޅުނު ކަމުގަ ވިޔަސް، މައިކު ލައިގެން އަޑުއަހަން އުޅުނު ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަކަށް އެ އަޑެއްވެސް ނީވޭނެ، ނުވެސް ފެންނާނެ. އެހެންމާ އެކަން އޮތީ އެގޮތަށް. އެ ކޮންމެ ގޮތެއްވިޔަސް އަޅުގަނޑުމެން މުއުމިނުގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން އޮތީ ތަޞްދީޤު ކުރުން، ﷲ އާއި އެކަލާނގެ ރަސޫލާ ދެއްވާފައިވާ ޚަބަރުތައް އެ ބަރުޒަޚުގެ ކަންތައްތައް އެބަ ހުރި. އެއީ އަދި ކޮންމެ ގޮތަކަށް ކޮންމެ ޙާލަތެއްގަ މަރުވި ކަމުގަ ވިޔަސް. އާދެ. ދެންމެ ސުވާލަކީ، އިސްލާމީ ތާރީޚުގެ އެކި ޝަޚްޞިއްޔަތުތަކަށް ބިނާކޮށް، އެކި ކަހަލަ ސީރީޒްތައް ހަދައިގެން ރާއްޖެއާ އެނޫން ގައުމުތަކުގަ ވެސް ދައްކާ އުޅޭ. މިސާލަކަށް ޚާއްޞަކޮށް ރޯދަމަހުގަ ދައްކާ މުޙައްމަދު ރަސޫލުﷲ ޕްރޮގްރާމް، ޢުމަރު ސީރީޒް ފަދަ ޕްރޮގްރާމްތައް. ބައެއް މީހުން އެފަދަ އެއްޗެހި ދައްކަން ނުވާނެ ކަމަށްވެސް ބުނާތީ އަޑު އިވޭ. އަދި އެފަދަ ސީރީޒްތަކަށް އަޑުއެޅުމާ އެ އަޑުއެހުން އެއީ ކޮން ކަހަލަ ކަމެއްތޯއޭ؟ މިގޮތަށް މި ސުވާލު ކޮށްލަން ޖެހުނީ ސީދާ ކުފުރުގެ ބަސްތަކާ ޝިރުކުގެ ލަފްޒުތައް އޭގަ ދެކެވޭ ވާހަކަތަކުގަ ހިމެނޭތީވެގެން. އާދެ، މިހާރު އެ އިބްރަތްތެރި ވާހަކަތައް އެގޮތަށް ކުޅެފަ ހުރުން، އޭގެން އިބްރަތްތެރި ފިލާވަޅުތަކެއް ހާސިލުވާ ކަމުގަ ވަންޏާ އޭގެ މައްސަލައެއް ނެތް. މިހާރު އެ ސީރީޒްތަކުގަ އެބަހުރޭ ވަރަށް ގިނަ އެ ތެދު ވާހަކަތަކަށްވުރެ ގިނައިން ދޮގު ވާހަކަތައް. މިހާރު އެ ވާހަކައިން އޭގެ ހަގީގަތް އަޅުގަނޑުމެން އޭގެ ޞައްޙަ ވާހަކަކޮޅު ނަގައިފިއްޔާ ވަރަށް ކުރުކުރު ހަގީގަތުގަ. ދެން އެ މީހުން އެބަޖެހޭ ވަކި ވަގުތަކަށް އޭތި ދިގުކުރަން އެބަޖެހޭ. ދިގުކުރަން ބަލާއިރުގަ އިތުރު ބައިވަރު އެއްޗިހިތައް އެއަށް ވައްދާފަ މި ހުންނަނީ. ވަރަށް ބައިވަރު ވާހަކަތައް ވައްދާފަ މި ހުންނަނީ. މިސާލަކަށް ޙައްޖާޖް އިބްނު ޔޫސުފްގެ ވާހަކައިގަ ވެސް އެ ސާބިތުނުވާ ބައިވަރު އެއްޗިހިތައް އެބަހުރި އޭގަ. ސާބިތުނުވާ ބައިވަރު އެއްޗިހިތައް އެބަހުރި. އެ ދެން ރީތިކުރަން އަނެއްކާ އެމީހުން އެބަހުރޭ ބައިވަރު އެއްޗިހިތައް އެއަށް އަޅާފަ. އެހެންމަ އެ ކަންތައްތައް އެ ކޮންމެ ގޮތެއްވެސް ގޯސްވާނެ. ދެން އެ އިބްރަތްތެރި ވާހަކަކޮޅުން އެ އިބްރަތެއް ހާސިލު ވާކަމުގަ ވެއްޖެއްޔާ އެ ބެލުމަކު ނެތް މައްސަލައެއް. ދަންނަ މީހާ އެ ބެލުމަކު ނެތް މައްސަލައެއް. އެކަމަކު އެ ދަންނަ މީހާ އެ ބަލަން ޖެހޭނެ. މިސާލަކަށް އެ ނުދަންނަ މީހާޔަށް އެ ނުބައި ފިލާވަޅުތަކެއް ވެސް އޭގެން ލިބުން އެކަށީގެންވޭ އެ ދޮގު ވާހަކަތަކުން. ހަމަ އެފަދައިން މުޙައްމަދު ރަސޫލުﷲގެ ވެސް އެބަ ބައެއް ނުބައި ޢަޤީދާތައް ވެސް އެބަ އާދޭ އޭގެން. މިސާލަކަށް ހިޖުރަޔަށް ވަޑައިގަންނަވާ އަބޫބަކުރުގެފާނާ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ހިޖުރައަށް ވަޑައިގަންނަވާއިރުގަ ހަމަ ހިތަށް އަރާނެ ހަމަ އެ ދެބޭކަލުންނޭ ވަޑައިގަންނަވާނީ. އެ ދެބޭކަލުންގެ ޖަމަލުކޮޅޭ އެއީ. އެ ކަހަލަ ބައިވަރު ޚިޔާލުތައް ވެސް އެބަ އާދޭ. އެހެންވީމަ އެ ބައެއް ކަންތައްތައް އެބަހުރި ނޭދެވޭ ކަންތައްތައް ވެސް އޭގަ ބައެއް އަސަރުތައް އެބަހުރި. ހަމަ އެފަދައިން އެ ވާހަކަ ދިގު ކުރުމަށްޓަކާ، ރީތި ކުރުމަށްޓަކާ، ދޮގު ވާހަކަތައް ވެސް އެބަހުރި ބައިވަރު ވައްދާފަ. އެހެންމަ އެ ހުރިހާ އެއްޗެއް އެއްކޮށްލާފަ އޭގެ ނަތީޖާ ނެރޭއިރުގަ މި ވާގޮތަކީ އެ ބެލުމަށްވުރެ ނުބެލުން ރަނގަޅީ އޭތި. ސަބަބަކީ އެ ނޭދެވޭ އަސަރުތައް ވެސް އެބަ ކުރޭ. ނޭދެވޭ އަސަރުތައް ވެސް އެބަ ކުރޭ އޭގެން، އިބްރަތްތެރި ވާހަކަތަކުގެ، އިބްރަތްތެރި ފިލާވަޅުތަކުގެ އިތުރުން ނޭދެވޭ ބައިވަރު އަސަރުތައް ވެސް އޭގެ އެބަ ހުރި. އެހެންމަ އަދި އޭގަ އެބަހުރޭ މިއުޒިކާ އެއްޗެއް އަޅާފަ، ބެކްގްރައުންޑަށް އެބަހުރޭ ތަފާތު ބާވަތްތަކުގެ ރާގުތަކާ އެއްޗެއް އަޅާފަ އެބަހުރޭ. އެހެންމަ އެ އެއްޗިއްސާ ދުރުވުން ރަނގަޅީ އެ ދީނަށް ލޯބިކުރާ މީހުން. ދެން ކޮންމެ ގޮތެއް ވިޔަސް އެ މީހުން ފައިސާ ހޯދަން ހަދާފަ ހުރި އެއްޗިހި އެއީ. ދެން ބައެއް ފަހަރު އަދި ރަނގަޅު މަޤްޞަދެއްގަ ބަޔަކު ހެދި ކަމުގަ ވިޔަސް ބޮޑަށް އޭގެން އަނެކެތި ކުރެވެނީ އެ ފައިސާއަށް ތާ ބޮޑަށް އެއްޗެހި މި ހެދެނީ. ލާރިއަށް އެ މަސައްކަތް މި ކުރެވެނީ. އެ ލާރިއަށް އެ ފެތުރެނީ ލާރިއެއްގެ ޒަރީއާއިން އެމީހުން އެ ހޯދަނީ ކޮންމެ ގޮތެއް ވިޔަސް. އެހެންމާ އޭގެ އެބަހުރި މި ބުނާހެން ބައިވަރު އެ ޞައްޙަ ވާހަކަތަކަށްވުރެ ހަމަ ގިނައީ ހަމަ ދޮގު ވާހަކަތައް އޭގަ ސާބިތުނުވާ ވާހަކަތައް. އެހެންވީމާ އޭގެން ހަމަ ނޭދެވޭ އަސަރު ވަރަށް ބޮޑަށް ކުރުން އެކަށީގެންވޭ. އެހެންވީމާ އެއާ ދުރުވުން ރަނގަޅީ ހަމަ. ދުރުވުން ރަނގަޅީ. އެ ކިޔާލައޭ. ޞައްޙަ ވާހަކަތައް އެ ﷲގެ ނަބިއްޔާގެ ސީރަތުން އެކަލޭގެފާނާ ބެހޭ ގޮތުން ވާރިދުވެގެން އައިސްފަވާ ޞައްޙަ ވާހަކަކޮޅު ވަރަށް މަދޭ. ގިނަ ސީރަތު ފޮތްތަކުގަ މި ހުންނަނީ ހަމަ ގިނައިން ދޮގުތައް ހަދާފަ މި ހުންނަނީ. ދޮގު ވާހަކަތައް އައިސްފަ މި ހުންނަނީ. ސާބިތުނުވާ މައުޟޫޢު އެއްޗިހިތައް މި ހުންނަނީ ގިނައިން މި ސީރަތު ފޮތްތަކުގަ. އޭގެ ޞައްޙަ ވާހަކަކޮޅު ނެރެލައިފިއްޔާ ވަރަށް ކުރުކުރޭ، ވަރަށް ކުޑަކުޑަ، އެހާ ދިގެއް ނޫން. އެހެންމާ އެ ހުރިހާ އެއްޗަކާ އެއްކޮށް މި ހުންނަނީ އެ ސީރީޒްތައް ކުޅެފަ، އެ ތައްޔާރުކޮށްފަ މި ހުންނަނީ. އެހެންމާ އޭގެން ހަމަ ނޭދެވޭ އަސަރުތައް ކުރުން ވެސް ވަރަށް ގާތް އެ ދޮގުތަކުގެ ސަބަބުން. އެ ދޮގުތަކުގެ ސަބަބުން އެ ހުރިހާ އެއްޗަކާ އެއްކޮށްތާ އެ ގަބޫލު ކުރަނީ. އެއީ ހަމަ މިސާލަކަށް ކާހިނު މީހާޔަށް އެ ޝައިޠާނު އެ ގެނެސްދޭ ތެދު ޚަބަރާއެކު އޭނާ އެ ދޫކޮށްލަނީ 100 ދޮގު ވެސް. އެ ތެދު ޚަބަރު، އެ ތެދު ޚަބަރަށް ވީތީވެ، އެ ތެދު ޚަބަރާއެކުގަ މީސްތަކުން އެ 100 ދޮގު ވެސް ގަބޫލުކޮށް އޭގެން އެ ދަނީ. އޭގެ ކިހާ ބޮޑު ގެއްލުމެއް އެމީހުންނަށް. 100 ދޮގު ވެސް ގަބޫލުކޮށްގެންނޭ މިދަނީ އެންމެ ތެދު ޚަބަރަކާއެކު. އެމަ އޭގެ އިންނަ އެ ޞައްޙަ ވާހަކަކޮޅާއެކުގަ އެ 100 ދޮގު މީސްތަކުން ގަބޫލު ކުރަން ފަށައިފިއްޔާ، އެ ދީނީ މި ދަޢުވަތަށް ވެސް ފުށުއަރައިގެން އެބަދޭ. މި ދީނީ ކަންތައްތަކަށް ވަރަށް ބޮޑަށް ފުށުއަރައިގެން ދޭ. ދީނީ މަޢުލޫމާތުތަކަށް މީހުންގެ ހިތްތަކުގަ ދީނީ މަޢުލޫމާތު ގަޑުބަޑުވެގެން އެބަދޭ. މިކަހަލަ ކަންތައްތަކާ ހުރެ. އެހެންމަ އެ ޞައްޙަ މަޢުލޫމާތެއް ނޫން އޭރަކަށް ލިބިގެން މިދަނީ ސިކުނޑިތަކަށް. މިހާރު އެ މިސާލަކަށް މުޙައްމަދު ރަސޫލުﷲ ބަލާ މީހުން، އޭގެ މީހުންނަށް ބައިވަރު މި ޞައްޙަ ނޫން ރިވާޔަތްތައް އޭގެން ގަބޫލުކޮށްގެން މި ތިބެނީ ބަރާބަރަށް ބަލާ މީހުން. އެވެސް އެ ޞައްޙަ ކަމަށް ގަބޫލުކޮށްގެން މި ތިބެނީ. އެހެންމަ